면역 저하는 편도, 비대와 코골이를 부르고 코골이는 깊은 수면을 깨뜨려 면역을 더 떨어뜨립니다. 이 악순환의 고리를 끊는 것이 근본 치료입니다. 수면이 곧 면역입니다. 수면이 부족하면 NK세포가 절반까지 줄고 염증 수치는 2~3배 오릅니다. 수면 부족한 아이는 감기가 4배나 잦습니다. 편도와 아데노이드는 면역 기지이지만 비대해지면 기도를 막아 코골이의 원인이 됩니다. 한방의 답은 무조건 제거가 아니라 면역 균형의 회복입니다. 3살에서 5살은 코골이가 가장 많이 생기는 시기이자 면역 치료의 황금기입니다. 이 시기에 한방 치료를 하면 완치율이 95% 이상입니다. 한방 면역 전략은 보약 처방과 침구 면역혈, 뜸, 체질별 처방, 생활 관리입니다. 보약과 침을 함께 병행하면 효과적이며 12주 단위로 평가합니다. 악순환 끊기와 수면 면역, 편도의 양면성, 황금기 치료, 한방 5 전략. 결국 면역력 회복이 코골이를 근본부터 치료하는 길입니다.